조용해진데? 이거가 뭐야? 8년 전 강릉에서 전우가 옆에서 죽어가는데 아무것도 할 수가 없었습니다. 무력감을 느꼈습니다. 그때 블랙 요원이 저희를 구해주었습니다. 조용히. 헛둘 헛둘 어렵게 이 맛있는 살로 해서 퍼도 되지? 새우젓을 좀 찍고 마늘 넣어줘? 아니? 자 이걸 넣고 새우 몇 마리 넣고 이거 찍어줘? 간다. 자 엄마 반찬. 오성로 한번 가자. 이거 따라줘. 오, 소리가 귀엽다. 병원에서 나가서 돌아왔다고 자고 있으면 지금 1시간째 자식 자고 좀 캐! 좋았어. 너 먼저 간다, 이마. 챙겨서 남쪽으로 가시면 감사드리겠습니다. 코칭 스태프분들께서도 선수분 뒤쪽으로 주시면 되겠습니다. 제가 2년 만에
맛있어 보인다. 하나 먹어보겠어 그냥 과감하게. 그래. 하나, 둘, 셋. 축하해. 가루. 나 그냥 스토리용이지? 아니, 브이로그. 그거는 찍어서 뭐. 붉음. 먹어봐. 빵. 어때? 뜨거워. 야, 안 움직여. 잘 찍었는데. 괜찮지. 응. 파이브